ဒီတရားဒေသနာတော်ကိုမဟောကြားပေးခဲ့မှာတရားတော်အားလုံးကိုဟောကြားတော်မူခဲ့တဲ့ဘုရားရှင်ကိုတော့ပြည့်ရင်မတဏ္ဍတိတုတ်တံရင်တဏ္ဍတိပါရိတော်မှာလာရှိတဲ့မရဏတတိတုတ်တံရင်တဏ္ဍတိပါရိတော်မှာလာရှိတဲ့ရကတုတ်တံရင်အစရှိတဲ့တုတ်တံဒေသနာများကိုအချိန်ခံပြီးတော့အပြည့်အဝကျွန်တော်မရဏတတိကထာလို့တရားကောင်းတွေပြီးပြီးတော့ပြောပါမရဏတတိကထာဆိုတာကဒီရင်ကိုအမှတ်ရတဲ့တတိနဲ့ဆက်ရှင်တဲ့စကား
ကျေးဇူးမှာအရကတို့မြည်ရတယ်တတိယအကြီးတယောက်ရှိခဲ့ဘူးလေတိဒ္ဓကတော့အယူဝါဒတိတိကိုတည်ထွက်တတ်တယ်ကာမေတုဗိဒ္ဓလာကောကာမရောအာယုရိယကောမှာဆွေလမ်းတဲ့ဘောတွေဆိုတဲ့ဇာကကိုဇန်တရားဖြင့်ဖွာထားနိုင်တဲ့အရှိတွေ့ရှိတယ်အရကတို့မြည်ရတယ်ဆရာကြီးတူရှိခဲ့ဘူးလေ အဲ့ဒီအရကဆရာကြီးကသူ့ရဲ့ဓမ္မမှာတတိကံပြီးတော့အချက်ချက်ကိုကျင့်သုံးနေကြတယ်တတိသူတော်ကောင်းပေါင်းများစွာဆင်ခြင်ပြီးတော့နေတာအဲ့ဒီယတိတွေကိုဆရာကြီးကဘယ်လိုတရားများကိုဟောဒီဟောတာရှိကြလဲဆိုတော့အဘဂံပြမတ္တဇီဝိတမနုဿာနပရိဒါလဟုကံ ဘာနာယဘုဒ္ဓဘဂဝတ္တလားသိတ္တဗံမြပါစီယံနတ္တိဇာတ္တအမရဏံဆရာကြီးကဒီစကားလေးကိုအများအားဖြောတယ်ဒီတရားလေးကိုအများအားဟောတယ်ဒီမှာပါတော့ဆိုတော့ဇေမန္တသူတော်ကောင်းတို့အနုဒနာဒုသာတို့ရဲ့ဇီဝိတံအသက်ဆိုတာအပ္ပကံနဲ့ညတာဒီသူတော်ကောင်းတို့တဲ့ ดูแลเนี่ยอัตถ์สวนน่ะอัปปกะเนี่ยไอ้ไหนไปกันยอมไปมาเสียดีเว้ยเนี่ยดูเนาะโจเรเนี่ยหาได้สวนเสียดีโจไปมาสวนตลอดสวนเพราะว่าเนิพพานสวนเนี่ยไปเนี่ยโดดได้เนาะอย่างนี้ ဒီမှာနာသူတော်မှာမနုဿာဏံလူသားတို့ရဲ့ဇီဝိတံအသက်ဆိုတာအပ္ပကံနဲ့မြင်ရတာဒီလူသားတွေရဲ့အသက်ဆိုတာအများကြီးမဟုတ်ပါဘူးတဲ့လူဘဝမှာနေရတယ်ဆိုတာနည်းနည်းလေးပါတဲ့ပရိဒံအလုံးတရားမှလူသားတွေရဲ့အသက်ဆိုတာတူတောင်းတဲ့သဘောရှိတယ်လဟုကံအလုံးမလည်းပဲလျှင်မြန်တဲ့သဘောရှိတယ် လူဘဝမှာရှင်သာနေနိုင်ရတဲ့အခိုက်အတန့်လေးကိုရလာမှာ၃ချက်လောက်သူဝေဖန်ကြတယ်နော်လူတွေရဲ့နေထိုင်ရတဲ့တက်တန်းဆိုတာအပ္ပကံနည်းနည်းလေးပါတဲ့အများကြီးမဟုတ်ဘူးတဲ့နော်ပရိဒံအလုံးမတူတောင်းနေတဲ့အရှင်ကြီးမဟုတ်ဘူးတဲ့အသက်ဆိုတာနော်နောက်ပြီးတော့လဟုကံ
Lama miane roshi de jaji mahopu. Hola. Hello, yogi, a master of your room. Bahudo kamau mayana mandaya padava. Dulari, a patient and detail at Kaidama. Bahudo kan, singe de dukari rana de nyare. Bahu mayana, bin mayana de rana nyare. Eradigo, mandaya, nyanje nyanje, buddhava, titan, titaike. Kuwaye sendan ditayare, nidhari rego. Mangale, tabodaya rego, titate, nyedete, nyanje nyanje. Era amande, titate, nyedete. Mandaya, buddhava, nyanje nyanje, amande, titate, nyedete. Kandava, buddhana, sritava, nyamasriya. Elu nyanje nyanje, kuwaye chambu, kohong tibiro. Kandava, buddhana, Kudala kaumnya de amuribu kardaban kyutene kyulake Jamasriyam yadolchenko sridaban kyutolake To next step is on that, no? Bawaya jang, kanaya jang Di abdaya jang u mamangangra tibiyam Kardaban kudala kudobamubu kyutene Sridaban jamasriyam yadolchenko kyutolake Rajab yonaro? Rajab yonaro, no? Daidol yaga Kudu kambu mangamyaku yulau tene. Hola, milia de jembo, jantau tene. Adilu yobira doba maline ni roncho donjuro. Nati zadata ambaranani. Zadata wimona de tanua a. Ambaranan mati usura nati veroma mishiure. Hola, wimona de tanua mati usura roma mishiure. Adilu biala matuya de verego. ที่เดียร์จะรับเงินมาหรือจ้องเลยอะไรรู้จ้องเลยเนี่ยมาที่เดียร์เนี่ยที่สุดตัวไหนเนี่ยเชื่อพลังที่ยามยามสันดานที่สุดตัวไหนมาเลยสุราบุอุปมาเนี่ยจ้องเลยเจ้าละมาเราเห็นว่าที่ที่ชายาลีนั่งจีโร่อุปมาคนเดียวเนี่ยจ้องอะไรรู้ด้วยนะอะไรรู้คนเดียวเป็นอะไรบ้างเราว่าเราจะมีมาตั้งจีนกูบอกว่าเนี่ยสันดานที่ชายาเรนนี่ท่า ไปดูสิ่งใดสุดาเดียวเนี่ยเนี่ยเสนาสิ่งใดเนี่ยมาเท้าผู้ผิวดีโหชเลจิโอเจเน่นายุจิอันเนาะแล้วในประเทศดูมวยแต่สุดาความได้ดูลงสุดาสิ่งเนี่ยเมียนชานเนมจอมอุจิโนซาวุกฤษีนาเรเมียนชานเนมบอมอุตตาวะมีดูปัมมันที่ไหนเมียนชานบอมมาเจเน่อุจิโนซาวะกาลามา เนื่องวันนี้เนาะเนื่องวันนี้อาบิจาวมาตีนี่ละเรนี่ไปทำกันตัวว่าเราเยี่ยมยามมาบ้าหรือเปล่าเอ๊ะแล้วตัวเนื้อเมื่อเช้าเขียนไหมตลอดบ่าวชีไหนเนี่ยเดี๋ยวเวลาวิ่งสุราเนี่ยขนาดเดียวขนาดเดียวเดียวตัวเราเชื่อจำตาดูว่าเหตุเป็นเช่นไรเลยสุราเอริมยามมาตีนี่เนี่ยเนี่ยวิ่งกงเรียกเจ้าเรียกตัวมิวเนาะตีเรียกเจ้าเรียกเจ้าสิเรียก ตัวเราทำมาอุ้มมาลูกเป๋เนี่ยจานเนี่ยจะเอาหมูเบาเยี่ยมวยทุกที่อยากอุ้มมาจะเราบาดเจ็บลงชัวร์เพราะฉะนั้นหมูกับมาหมูรีนว่าวิ่งชัวร์หมูยิ่งสูงยิ่งเจ็บยิ่งรีบเจ็บเองไอ้ที่มาหมูกับมันได้ดีกูชัวร์บาดเจ็บด้วยจานอะไรหมูกับรีนเองจีบยังหมูมาเอาละวันนี้วันนี้เนี่ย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 จานรีนเจ้าหน้าที่ดูแลไปหมด เอาดูยี่เนี่ยมองมาบุบบับรีนจ้าละเนาะเท่าไรที่เอาไว้วางดีฮะกาลาบเราจ้าดูเปล่ามาไม่จ้าคุเบทเทียบีร์คุเบจ้าวตาเอาดูเวลุโมยเดชนายาเดชเลนีดาฮะพามาไม่จ้าอู้ชัวร์เราเฮียเรามาอุบามาเดมิโอชาบีร์จ้าวเราเนาะเยี่ยมจ้าเนี่ยมองบุบบับยี่ห้อยยี่เจ็ดจุดเจ็ดฮะวันนี้ยี่เนี่ยเป็นวันที่คาลิโดช่องเนี่ยชิจิเลยเอาละ ทุกคนยืนจ้องเทียนตัวเลยจีบมองมาเทียนอะไรยืนจ้องมาเปล่าจ้าโน่เปล่ามาจ้าโน่เอาละเอ็งเทียนเดียนเจ็บเจ็บไปสิกับจะบีโร่ปองตัวเลยลองเทียนยันเนี่ยสุดเลยดีไปกูปองตัวมีอะไรบ้างนะคุณมาเป็นมิวสิบีโร่เนี่ยจ้าเนี่ยมองบุบบับยืนหัวยืนเจ็บจุดเจ็บต้องจ้าเนี่ยเนี่ยต้องจ้าเบียร์สุดละ ตัวมาวันเดียวสิ่งนั้นเรียนเรื่องเส้นตัวมาวันเดียวสิ่งนั้นเรียนเรื่องเส้นสิ่งนั้นสิ่งนั้นสุดหรอ
ตุ้ยเนี่ยสิเซนลงอ่าล่ะนี่ๆกุ้ยๆมาออกเมียนๆซาๆวะลงลงเนี่ยดีอไมดีละเตยยดีติไกจองดีอกุลงโกเตซอมปีรงเปียนตะบุเนี่ยดีโตตั้วเนี่ยดีตองจันนี่เนี่ยคยีเซนฮะขัดจันเนี่ยขัดตั้วๆขึ้นไปเลยสุดาก็แล้วอดีตน่ะมุล่ะเป็นน่ะเอออยู่ๆนี่เซนเนี่ยอุปมาเปียดาบ่พอเนาะดีเซนตาบ่พอล่ะตองจันนี่เซนเนี่ยอุปมาเปียดิ อะไรเป็นอะไรบ้างตัวเราอุจจาระเวลาเช็ดเปลือกเราเส้นตาตะปูเราโยนออกเป็นอะไรบ้างเนี่ยที่ว่าตัวนี้เนี่ยที่ตามจันเนี่ยฮะเบรมมาเช็ดเลยเลยสุดาไม่ใช่หรอเอาล่ะเบรมมาเช็ดเลยเลยสุดาไม่ใช่หรอแล้วเราเป็นการมาลุกยืนดูวิวาจิงานเนี่ยเป็นส่งยืนจีบตัวนี้เนี่ยขยี้เนี่ยเนี่ยที่เช็ดตาเนี่ยสุดเลยขยี้กันเลยเบรมมาเช็ดเลยเลยสุดาไม่ใช่หรอเอาล่ะมีอะไรตัวนี้เนี่ย ถ้าเราตัวนี้ได้ไปสัมมาเลยไหมนี่คือคุยเรื่องการตัวนี้แล้วอยู่มาหอบยามยามสั่งสั่งตัวตัวเด็กกูตัวนี้ละเฮ้ยอันนี้ถ้าผมยังจีบอยู่โอ้ลูกวัยเด็กเสียนายยังสุดละตอนจำนี่เด็กเสียนสิเสียนนี่ตัวเบ้ผมยังสอบยามหอบเรียนสุดละอู้แต่เรามาลูกยังรู้ปีนี้เดียวผมไม่ยังเรียนมาดีเฉลี่ยอยู่นั่งเสียนพี่รู้เสียนตาเตียนนะเนาะนี่เนี่ยเชื่อชื่อตัวลูกนะเตียนเชื่อตัวอี เมียนชาเนียนยองบุบเอาเหยียบเหยียบแต่ตัวเจ็ดตั้งจำเนียนเนี่ยทวีเจ็ดจะด้วยทวีเจ็ดจะด้วยถูกละปีนี้เราเรียนมาลงยังรู้เราจะด้วยทวีได้ขามาเราไม่จูซาเลยอะไรรู้ไม่ใช่แต่การเรียกว่ากูทวีรู้ทวีอะไรมาดองแต่ดีไม่ทำพี่เรารู้มิวเอาละเราเมียนยองสั่งจะด้วยกูกูเชื่อตัวเลยอะไรกิจจะเอาละจะด้วยทวีอะไรเนี่ยด้วยดีมาเลยเอาละ อีที่เขาเรียกมาดีเช่นตั้งเนี่ยสุราดีสงบด้วยพามาเตะปีโร่แค่เกษตรชีวิตเราเบาเลยเนี่ยปีต่อละเลยดูว่ามาดีกว่าการจ้องในกูมีส่วนเองที่ฉันก็ผู้ปีโร่ตีหลานเลยเช่นฉันเลยไปรู้มาไม่เช่นยังเลยอันนี้ทารีละเนี่ยปีโร่ตีต่อละเลยเอาละตีไม่เช่นเลยดูเลยก็ไม่ตีไม่เนี่ยไม่ดีหูดูเช่นยังเลยดูเลยก็เนี่ยมีอาสาตันตีต่อจากเราไม่ใช่หรอใช่เลย เป็นอะไรบ้างเราเรียนเองเรียนจ้าเรียนสูงเอาล่ะเรียนยังไม่เก่งเช่นเราเรียนมาชีเรียนดูดีฮะมาชีเรียนดูดีไหนมาเราไม่ดีกูแต่ใครจะมาเก่งเราเจ้าตัวเอาล่ะขนาดนี้ดูตีฮันดีเมลูไปดูดีมาตีฮันอามาไปเอาล่ะเฮ้ยแต่ยังเป็นอะไรบ้างเราดูดีนี้ยังสุดาพิชิตเนี่ยมาเรื่อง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 แต่กูไม่รู้ว่า ทวีปเด็ดด้วยนั่นจะทวีปเมียเราด้วยหรือตัวนี้เราเจอละเอาละเมียจานเมียยองบูบ่าวเจี๋ยบ่าวเจี๋ยเจ้าเจี๋ยตามจานเนี่ยทวีปเด็ดด้วยตะบูบีบูเทียบยองเจตนาฮะตะลีกูตะบูกินยี่บูบีบูบีทาร์เลตะบูยิงตะบูกินยี่กันเลยเจี๋ยบีโร่เนาะอะไรเจี๋ยบีโยมาอะไรตะบูกินโมกูตะบูลงนี่ก็ตะบูตีบีโร่เจี๋ยชาเลยก็ช่วยตะขาเรียนบีบูท้องท้าบีโร่ ต้องเล่นบีโร่ปฏิบัติบุรุษยาจ้าบ้างไม่ดูบีโร่ยาจ้าบ้างไปเพราะมาจ้าจ้าจีมาส่องเลยยังยังยังสั่งจะไม่ตะขาเรื่องปูมิวมิวเจ็บบีโร่เจ็บสีตัวจบเจ็บตัวแต่ยังมาดูว่าสุดาเลยไปอบูบีนาเรตตาโมกิโมมาเจ็บชาเลยเดตตาโดนเดโดนรู้กวนเราเนียนเนียนยาดีกันลงเนโรจ้าจีดูเทน่าบ่แต่ไม่ได้เกิดเรื่องอะไร เนี่ยมีอันสั่งจะไม่ดูอยู่ยี่ลีดีกับกูบีโร่ยี่ลอยยี่ลีเจ้าหน้าเลยเนี่ยมีอันสั่งจะมาเป็นคณะกรรมการที่มีเจตีมีอันมาบีโร่เนี่ยใครอะไรสังเกตยิ่งชัดเลยเนี่ยมีอันสั่งจะมาเป็นปีเอ็นที่โลกาวันนี้จะเป็นบ้างเอาเดี๋ยวมาละดาวมีอะไรมาบูบีโอเทียบจงเจตนาเนาะกูมาเรียนตุกยอดอะไรกิจวัตรอะไรที่เราบอกมาเอาละ เมื่อจะเนียนยองมือเบาเหยียบเหยียบเท้าเจ็บตามจำเนียนเนี่ยเคยเจริญด้วยบุญมีโอเจ็บจงเจริญตามตั้งนิ่งน้องหูคนละกุมยาอุ้มมาละบาลงชนน้องตั้งใจอยู่กูสวยขยันเลยน้องเราเรียนเชียร์นั่นเชียร์นั่นให้ฮะไอ้นี่น้องจะเป็นเนียนเดียร์เนี่ยนี่นี่ละเลยฮะน้องจะเป็นดูกัน เราเราก็ต้องไปสูบบีโร่เวบีโร่ต้องไปเนี่ยก็ช่วยตัวเลยทีมีงูทีมีงูนี่ผมจะสิ่งเดียวเนียนจีบเขาละไอ้หนอนเนี่ยเชียร์นั่นเองเชียร์นั่นเองดีอาเจ้าเนี่ยเนี่ยดีเลยประมาณเชียร์นั่นเองดีเชียร์นั่นเองดีเนี่ย
pupiro nila. Kaliya china pupiro nila. Adakah ibu nak rumah di sayur ni wajib nak rumah juga. Tapi ni ni ada soalan. Kalau ni buat ni jauh soalan soalan biniuli biniu pelukula. Ada pupiro ujian usik china soalan. Telah ni leh ada soalan. Kalau ni buat telah jauh soalan. Tiada ni leh ada soalan. Kalau ni buat tiada jauh soalan. Tenai ini leh ada soalan. Kalau ni buat tenai jauh soalan. Aku tiada ini leh tiada naik ini leh. Kalau milih pemnya soal nilai yang ni, kalau sebenarnya milih pemnya soal nampak nilai mereka jauh tua. Tapi nilai adalah nampak nilai jauh tua lah sudah tertinggi ni, bukan? No, mereka ada cici lah ni sudah nilai lama. Kalau mama hanya nilai ada sudah berdua. Kalau nampak nilai pun dia rumah bala sudah jauh tipis lo berdua nilai tu. Oh ya lah. Tapi yang dia dapat dalam rumah. รู้ว่าอย่างนี้เสียนายยังสุราตอนนั้นอยู่หัวช่วงขยันเรียนน้อยลงเยอะชิลล์นั่งชิลล์นั่งฮะตีกูเนี่ยดีไม่รู้อยู่กูเนี่ยเช่นนั่งชิลล์นั่งฮะตีกูเนี่ยดีนี่แหละนะเบสสุราเลยเบสตีเรื่องกูไม่รู้นะแต่บางวันเนี่ยดีกันหรอบางวันไม่ตีนั่งเราอ๋อตีปีโดโอ้แค่กิจเสียนายยังรับอยู่หรอหมอบ้าง คุณอีเชกุลีดีกว่านั่นเลยคุณจะเบียดมาตัวเราดูยังไม่มีหูหลุดดีมาดีออกมาชิมเลยอาลูดาวเลเลเลขันเองน่าเล่นเลยโอ้หูดาวโคตรดูได้ไหมดูได้มั้งใช่ปะดูดูแค่ไหนกันเอรีน่าเล่นบุเอรีตีเอรีเนียเอรีเอเมียบุแต่การมาดูคุณจะเลยกันถ้าชี้จะเล่นเล่นชี้อ๋อไม่จูดาเล่กิสังก็ต้องเข็ดเอรีรบมาดีลงสุดเราดูเรียนเลยยาสการคงอดีตเข้าเข็ด เอาไว้เน็ตเองเอาละมันดีหรือเปล่าที่แต่ไม่ดีเลยแต่ดีหรือไม่จำนะปุ่มพ่อมันดีเลยด้วยจังมันดีแต่ดูอยู่ใช่ตอนนี้แต่ละสถานที่สิ่งที่เราเจอเนาะนี่แต่ยังมีเรื่องมาตลอดเนาะที่เราไม่เป็นเรื่องว่าสถานที่เนี่ยมันปุ่มพี่เราปุ่มพ่อคุณมาเป็นยุ่งยากเนาะคุณเป็นยุ่งยากเนี่ยเนี่ยจะเนี่ยมีเอาบุ๋มเอาเชื่อว่าเชื่อใจกับเชื่อต่างเนี่ยเนี่ยคุณเชื่อใจด้วย ตัวเบี้ยโอเทมจอมเบี้ยต่างๆตันยีนัวหูเป็นคู่เนาะเป็นคู่แต่ที่เราพยายามมาอุบมาเบี้ยเนาะแล้วที่จะได้ตั้งมาแล้วเนี่ยมุ่งพัฒนาเรื่องตัวมันดีมุ่งสู่การรู้มาไม่ใช่หูแต่เราดีเช่นนั้นเนี่ยอันที่อันนั้นสาวที่อ่อนเมียอ่อนจีเบี้ยก็ได้มาพูดแล้วเขาเนี่ยมุ่งพูดเรื่องที่สิ่งที่เราไม่ใช่เนี่ยเมียน้อยเจ้าเจ้าต้องเดินเดินหรือตุยเดินไปหรือสมัย ถ้าเป็นยังไงสอบยากล่ะตัวเบียร์ลองดูว่าสมัครเรียนดีทารีหรือยังมีรถต้องตัดยานเรียนเรียนเลยกูจะได้รู้เลยเอริอะไรก็เสียใจกันที่ที่เรียนในปัตตานีเราจะไม่เรียนกูเนาะที่เราไม่ต้องเวลาอย่างดีรู้จักไม่ละจอยละเอริทุกข์ทุกข์ข้าวดูด้านนี้ยังตัดยานเนี่ยป้องชาวต่างถิ่นเนี่ยเองเอาละเบียร์ลองดูแล้วก็ปริญญา แต่เสียงเรื่องสุราจนโตเลยแล้วก็ดูว่าดีเดียร์ละฮะลมเนียเลยเอาละที่เราบอกอับบังกันดูว่าอย่างกระดานสุราเนรีจอยเราดีรู้จักตัวเองทั้งหมดที่เกิดรู้เนียละอันนี้คืออันนี้คำนับลมเนียเนาะในความชอบต่างเนี่ยเอาละอันนี้เรามาดูเรื่องมาปีศาจเนี่ยศาสตร์เรื่องโยกะปุริยีเรื่องโยกะจีจิเนี่ยส่วนใหญ่เรื่องโยกะดีชอบยุ่งไม่ใช่เรื่องสุดเอาละ โยกะเรื่องนี้เนี่ยพวกเนี่ยเรื่องการอะไรชาวต่างแต่หนึ่งหน้าอย่างเราวิบิโรหนึ่งหน้าอย่างเราเนี่ยมาดูแลเราเดือดร้อนเลยแต่ถ้าที่นี่เรื่องอยู่ยาวเดือดร้อนเลยแต่เราดูว่าจีมาคู่นี้อะไรจีไม่ใช่จ่าจีบุ๋นอ่ะแต่เราไม่ชอบยังไงเรื่องมันเนี่ยบางชาวต่างอาจจะเชื่อดูเรื่องการทำมาทุกวันเย็นเช้าเนี่ยบุ๋นอาจจะรู้เสียงยันต้องเป็นเดือดร้อนเสียงเนี่ยคู่รู้เรื่องอ่ะ ลองดูเนี่ยมาเนี่ยเตียกูยังเนี่ยมาเวเอาละแต่ก็แล้วมาเราในชีวิตเราเนี่ยเรื่องสุดาลุทธามาเดียวไม่ชิวุโรสวยไม่เดียร์มันชิวละเชียวแล้วเนี่ยสอบยังไงมาลุนาจีมาสอนเนี่ยยังเราดีกว่าตัวเชี่ยวชาญเนี่ยยังรู้เลยรู้ว่ามาในบ้านเดียร์เนี่ยเรื่องสุดาลาวังเราชิวเลย ลาวงท่องเนี่ยมั้งเอาละลาวงท่องเนี่ยมั้งเอาละไอ้ที่ลาวงท่องเนี่ยมาปีละวันตัวนู้น
ตะคู่ยิ้มเมสวาเมียล่ะตั่วจ๋าเอาล่ะตะคู่ยิ้มตั่วจ๋าเจ้าบ้องสวยบล็อกขึ้นเลยเมียบ้องสวยบล็อกขึ้นเลยเพชรเนี่ยทะเมนซ้าเนี่ยนับบ้องบล็อกขึ้นเลยเมตะดาดิโกเมสวาเมียล่ะตั่วจ๋าดีหรอตะเกรังสุรุษิยดีลบตู่เราเนี่ยลูกบัวโหยันนี่เนี่ยดูเลยอ่ะดีอัตตัยเนี่ยตู่เราโหเมียนๆซ้าๆกงยอกตั้วเต็มโหดีนี้ทานี่โหจี้ไปหรอเท่นั้นโหตําเหงาเนี่ยแยกแยกเจ้าโหเมียนๆซ้าๆลุกจ๋าโหโดยเฉยเจ
ထိတ်တယ်တောင်ဝေကညာတဲ့ပြင်းပြင်းတရားကိုစဉ်းစားနေကြတယ်သူတော်ကောင်းတွေပါဒီကမှတို့ဦးကြီးတို့ဒီအဲ့ဒီလိုညာပြောဒီလိုစဉ်းစားဖြစ်ဖို့မလွယ်သေးပါဘူးသို့တော်လည်းဘယ်လိုကြီးရဲ့ချင်းတဲ့ဦးကြီးတို့ကဒီအကြောင်းအရာတွေကိုပြောတာတော့ဆိုတော့ဩသူတော်ကောင်းတွေကိုအကြရစေအတူယူရစေအနည်းဆုံးတော့ကြည်ယူရမြင်လို့ရစေနဲ့ဒါလည်းကမှတို့ဦးကြီးတို့မှတ်သားဖို့တော့လိုမှာပေါ့ဟုတ်လားအေးအဲ
ตะชูติชัยเปลี่ยนเปลี่ยนได้ใช่มั้ยเนี่ยมาเมียนี้ทุชิดาโหลงไหนเด้อถ้าเกิดว่าเส้นนั้นเส้นเนี่ยดีอย่างนั้นก็บาดีเตชินเนี่ยโหตะแค่กูนี่นี่กะกะเมียนๆซันๆเส้นนั้นไหนจะได้ปกปู่เมียนโตอัจฉิโหเมียนๆซันๆติติยอกๆเจ็ดตรงนี่ได้ปกปู่สุไหนเด้เจ็ดเนี่ย 5 บาแล้วเนาะเมียนๆซันๆจิตนี่เดี๋ยวสุไหนเด้ดกามาโหลอี้โหลสิว่านี่นี่กุยๆได้ตามมาบาโหล่ะเส้นนั้นดีมาเส้นนั้นจิเนาะหุล่ะ เออแล้วตะนี่เตยเนี่ยเนี่ยไม่ช่วยเองตะนี่เนี่ยเนี่ยไม่ช่วยเองทําไมจะน่ะสาเนี่ยเนี่ยไม่ช่วยเองทําไมเลี้ยงลูกสาเนี่ยเนี่ยไม่ช่วยเองดีเลวาก็ไม่ชอบเปียไม่รู้พอนะเนี่ยเตยกุยๆเว้ยจิ้มเนี่ยกูจิ้มนี่ล่ะดิเตยกุยๆจิ้มเนาะเตยกุยๆไปย่องไปช่วยได้ดิหุล่ะเออถ้าเราไม่ชอบเปียเยโหผิดสีจริงเนี่ยสีนาโหลซวยอ่ะมาพอตรงนี้น้าเลยอ่ะจ้วยเนาะเออแต่อย่างดีนี้เตยกูไปตะบอตะบอดูนิ้วสูเนี่ยส
ဒီနေ့ရဝိစနာလို့ရှိရင်အပမာရတရားတုတ္တနာမှာဖြစ်တယ်။ဒါပြမရရှိတဲ့အကျိုးကျေးဇူး။ဦးဇင်းတို့အပမာရတရားရဲ့ကုန်ကျေးဇူးတွေကိုဒီနေရာမှာပြောမယ်ဆိုလို့ရှိရင်မပြောစရာတော့အလွန်ကောင်းတာပေါ့ဟုတ်လား။အဲ့ဒီအလွန်တန်ဖိုးကြီးရဲ့အပမာရတရားလူတွေကဘုလိုကောင်းမှုတွေမှာမမြင်မလျော်တဲ့ဒီအပမာရတရားဟာတည်ခြင်းတရားကိုစဉ်းစားမယ်ဆိုလို့ရှိရင် အဲ့ဒီစဉ်းစားတဲ့ပုဂ္ဂိုလ်ရတ္တနာမှာအမြဲတမ်းဖြစ်တယ်။မမေ့မလျော့တဲ့တတိတရားသုတ္တနာမှာရှိတယ်။တတိတရားကိုစဉ်းစားရင်အပမာဒတရားသုတ္တနာမှာအမြဲတမ်းရှိတယ်။အပမာဒဆိုတာတကယ်တော့တန်ဖိုးအကြီးမြတ်ဆုံးသောသဘာဝတရားတစ်ခု။ဘာကြောင့်လဲဆိုတော့ဦးဇင်းတို့ပါဠိတော်လေးကိုကြည့်ရတယ်။ရေကြီးစီကုသလာဓမ္မသဗ္ဗေတိအပမာဒဘုလကံ။ အလုံးစုံသောကုသိုလ်တရားတို့သည်အပမာဒတရားကိုလည်းအခြေခံ၍ဖြစ်ကြကုန်၏။ကုသိုလ်တရားမှန်မြတ်ကောင်းမြတ်မှုမှန်မြတ်မှာအပမာဒဆိုရင်တတိတရားကိုအခြေခံအကြောင်းပြုပြီးတော့ဖြစ်ကြတာ။ဟုတ်လား။အပမာဒရှိရင်ကုသိုလ်ကောင်းမှုအလုံးဖြစ်မယ်ဆိုတဲ့အဓိပ္ပာယ်။ကြည့်မိနေမယ်ဆိုရင်တော့အကုသိုလ်အလုံးဖြစ်နိုင်တယ်ပေါ့။မမေ့ရင်လည်းမမေ့ခြင်းကဘယ်လိုတရားမှပွားချမ်းတဲ့သဘောရှိအောင်နော်။ မမေ့ဘူးကမြင့်မြတ်သလောက်မေ့ဖို့ကလည်းရုံမြတ်တယ်ပေါ့။ဒါကြောင့်မမေ့ခြင်းဒီကောင်းမြတ်မှုအလုံးလို့ရဲ့အခြေခံ။မေ့ခြင်းကတော့ရုံမြတ်မှုအလုံးလို့ရဲ့အခြေခံ။အဲ့ဒီကောင်းမြတ်မှုအလုံးလို့ရဲ့အခြေခံဖြစ်တဲ့အပ္ပမာဒဆိုတဲ့တတိတရားဟာတိရိယာကိုစဉ်းစားလို့ရှိရင်သုတ္တနာမှာအမြဲတမ်းတည်နိုင်တယ်။ဘလို့မြင်လို့ရတဲ့အကျိုးကြီးလို့နော်။တကယ်ပြောရင်တိရိယာကိုစဉ်းစားလို့ရှိရင
ကိုယ်အသက်ရဲ့ပုံမှာတွေ့တာတွေလောဘကိုပင်နေတယ်တရားမလို့ဘုရားတွေကကိုယ်လက်ခံရဲ့ပုံမှာအလွန်ဆွေးလမ်းမဲ့ပေါ်တဲ့ဘောတွေ့ရလိမ့်မှာရှိပါဟုတ်လားဘာလို့ဆွေးလမ်းမဲ့ပုံကိုအာကြီးနေတာလို့မေးရင်အဲ့ဒီဒေဂျင်းအမျိုးမျိုးဖြစ်တဲ့ဗရဏတရားတွေကိုမေ့နေလို့မစဉ်းစားမိလို့မသိလို့ဘဝကိုအလွန်တန်ဖိုးရှိတဲ့ဖြစ်ပြီးတော့တွေ့တာတွေလားတရားမှာ တေဆုံးရင်းဖြင့်တလဆက်နှိမ့်ဆက်ခံရတော့ဘဝဒီမှာတဘောမှာရှိတာတော့မဟုတ်တိုးတော့အဲ့ဒီအချက်ကိုမသိတဲ့ခါကျတော့ဘဝကိုအလုံးမင်းတန်ဖိုးထားတယ်တန်ဖိုးထားတော့မဖြစ်လာဘူးဆွေးနာနာတယ်အလုံးမင်းဆွေးလန်းတယ်ကန့်ညိတယ်တွေ့တာတယ်ဘလောက်ထိကန့်ညိတွေ့တာလဲဆိုတာဘယ်ချိန်ကျရင်ထင်ရှားမယ်ထင်တယ်ပျက်စီးတော့မယ်လို့အချက်ပြလာတဲ့အချိန်မှာဘလောက်ထင်ရှားလာမလဲ နော်ဒီအောင်လေးဖြစ်ပြီးတော့အလွန်တုထားရတာပေါ့အဲ့ဒီသားဖြစ်တဲ့သူနာကိုလိုက်ပြီးတော့စောင့်တယ်ဒီကမာကြီးကဦးဇင်းကိုရှောက်တယ်တတိတော်ဟောတဲ့ကိုကိုကိုတက်ကရာတိတိအလွန်အားနေနေပြီလို့ထင်တာလေငါဆိုရင်မရှိတော့ဘူးလို့တော့ဒီလိုထင်တာလေအခုကြာမှာငါမယ်ငါဆိုရင်အပြိပါလားလို့သိရတယ်ငါသားမှာငါသားငါသားမှာငါသားဖြစ်နေတာလေ ဒါသူဖြစ်တာမဟုတ်သေးဘူးเนาะငါဖြစ်တာမဟုတ်သေးဘူးငါရဲ့သားဖြစ်တာပဲရှိသေးတယ်ဟုတ်လားအမြင်တော့ဒီဆုံးကတ်နေတယ်လို့ဆိုတယ်မသားလေးပြန်ပြောလိမ့်မလားဟောဆွဲလမ်းမှုရှိတယ်မရှိဘူးဆိုတာဆွဲလမ်းမှုဘယ်လောက်ကြီးတယ်လဲမကြီးဘူးလဲဆိုတာအဲ့ဒီအရာကိုစွန့်ရတော့မယ်အနေထားမျိုးမှာထင်ရှားတယ်ဒါကလက်တွေ့ကြကြဦးစင်ကစဉ်းစားနေတဲ့စိတ်ကြီးနဲ့ပြောနေတာပါဟုတ်လား အဲ့တော့ဒါမှမဟုတ်ဦးဇင်းတို့ကကိုယ့်ရဲ့ဘဝကိုခန္ဓာရဲ့ဘဝမှာဘယ်လောက်ဆွဲလမ်းမှုရှိမရှိဆိုတာပျက်စီးတော့မယ်လို့အချက်ပြလာတဲ့အချက်သင်္ချာစွာတရားလေးပဲဟုတ်ရဲ့လားအဲ့လိုဆွဲလမ်းမှုကြီးလေးပျက်စီးမှုနဲ့ထိတိုက်တိုးလာတဲ့အခါမျိုးမှာနေမကြီးထိုင်နေရဖြစ်လာတယ်ဒုက္ခများလာတယ်အဲ့ဒါပါကြောင့်လို့ဆိုတော့အဲ့ဒီနိဂန်တိဆိုတဲ့ဆွဲလမ်းမှုမမောမောကနေဆက်တာအဲ့
ขันติอยู่ในตัวเราเนี่ยเป็นเช่นชาแต่ยังต้องมีอาวุธอยู่ในตัวเราเนี่ยเป็นอย่างไรบ้างเป็นอย่างไรฮัลโหลเป็นตัวไหนอาวุธหรือฮัลโหลยังไม่ใช่เนื้อท่ามีอยู่เป็นอย่างไรแต่บางคนก็เกี่ยงกันบางคนก็ชิมวันได้ละบางคนชิมวันได้ละฮัลโหลแต่แกรู้ละแต่การพัฒนาตัวเองตัวเองเนี่ยก็เช่นนั้นไม่ใช่หรือสิ ที่บอกว่ามาเข้ามุกจุบีรอที่สองยามาออกมาจากบุมาพิชิตรู้สึกได้เลยผมบอกแล้วเนี่ยโยนะเอาละผมมาเข้ามุกลูกยามาออกมาเบียมาไอจีพิชิตรู้สึกได้เลยตัวเราเอริเอเมียนที่เราเรียกกันผมว่าเราเอโนเมนี่จำบูทานี่นะสุดมันไม่ใช่ไหนเดียวกันคือลูกเชนลูกเชนผมว่าเอริเอเดียวผมว่าเชนนายเดียวผมว่าดูดูจันนันนี่ไงเอตัวสุดพีโรมาเข้ามุกลูกยามาพิชิตรู้นะใช่เอาละ แต่เรื่องราวที่เรียนรู้ยิ่งเจ็บอ๋อเส้นนั้นเส้นนี้ไม่สวยมาความรู้เพื่อนี้ทำมาแบบยุติมุสเลตมีอันตุมาขันเองมาใช่มาความรู้มาความรู้มาความรู้เพราะว่ามาความรู้รู้ยันเราอ๋อยิ่งจีบุสเลตมีแต่วันนี้เราเพื่อนเส้นนั้นมีอย่างเดียวก็เท่านั้นเพราะว่ามาความรู้รู้ยันเราอ๋อยิ่งจีบุเอาอย่างนั้นแต่วันนี้ยิ่งจีบุเลยดูเทียนเราดูแลจับบ้าไปน้องเรียกยังไงเนี่ย ได้ยังเป็นเรื่องของสนามลูกศิษย์ปั๊บปั๊บต้องกระดิ่งหูยมาความผู้กู้เกี่ยงได้เนี่ยมาความผู้กู้สุดสุดที่สุดเลยที่มีอยู่เอาละเดี๋ยวจะเรียนมีอยู่ชีวิตเราเรียนมีอยู่ชีวิตเราบ้านเสียบีรบีโอนาโรชโรอาตันดีดีบูโลสันบริการีตัวมิเซโรเนซาเดนยาบริเซียกาตีตันสัตว์ปั๊บเดจิติแต่ละบ้านเรื่องชโร อันนี้ก็คือโลซันที่เจนี่ยังบอกเส้นทางไปสุดที่อันนี้ก็คือโลซันมีอะไรที่ต้องทำอะไรอยู่ไม่ใช่หรือเปล่าที่เจนี่ยังบอกเส้นทางอยู่ไม่ได้เพราะว่ามีอะไรที่ต้องทำอะไรอยู่ไม่ใช่มีอะไรที่ต้องทำอยู่ไม่ใช่หรือเปล่าในนี้เราต้องมีเพราะว่าภาษาอังกฤษเราต้องใช้เส้นทางจีโร่ตัวนี้เราต้องทำมาเพราะว่า ภาษาอังกฤษเราไปเจอเส้นทางจีโร่ตัวนี้เราเรียนรู้จากพ่อแม่เราเป็นงานเช่นนี้เอาละแต่ไม่อันนี้เราต้องเก็บไว้ที่ดินขนาดนี้ไม่ใช่หรือเปล่าแต่ช่วงวันเช้าเช้าเราไปงานนะแต่ช่วงดูเรื่องนี้ตัวเส้นเด็ดสามมะกาวเต็งตาแล้วเราเต็งเนี่ยดูเรื่องอันนี้เต็งเนาะเช้าเราดูเรื่องอันนี้เช้าเนี่ยเขาเดาว่าเราว่าที่อันนี้เนี่ยอันนี้พิมพ์มาแล้วละ เอาเรื่องนี้มาเป็นวิศวะยี่ห้อเราเป็นงานเช่าเรียนตัวเราเรื่องมาตั้งใจก่อนมาแล้ววันนี้มาโดนว่าจีสุลาเล็กเข็มงั้นเรียนเต็มงั้นมาบอกเลยโดนว่าจีเรื่องนี้ก็โกงลงตีนี่ยังไงตีนี่เราจะได้ดูดีก็ตีมันเช่าเราเลยแล้วว่าจีเรื่องนี้ติงทางเรื่องนี้ก็เลยอันนี้เชียร์เลยแต่ก็ส่วนยังตัวบาลุตีนี่เราเป็นงานเช่าเรียนได้ไปโดนตัวเราไม่ได้โดนเช่น ปูเรียนเช่นอะไรเนี่ยมาปูเรียนเนี่ยมาอันนี้ปูเรียนเป็นเจ้าลูเรียนเนี่ยมาอันนี้ลงเอาละแต่ยังวันนี้เราชกงในเรื่องเวลาดีท้าเสียเราเข้าในรูเช่นว่าเอาละซาตานีว่าอันนี้ลูเรียนเป็นผู้บีบซีว่าก็ลูกชายไม่ชอบเรื่องดีท้าอยู่เลยชกตีนอะไรนี่ตูมีอะไรนี่ลองท้าอะไรนี่พอดีแต่ไม่เรียนชิวละชิวแต่เดี๋ยววันนี้เราเสียหน้าเสียหลังจะมุ่งเจ้าเปล่าเอาละ แต่สโลจีก็โลวาเป็กจีลาโลเชียตีเนี่ยรู้ดีมีอะไรสุดเลยตีอันนี้ตีมีอะไรสุดเนี่ยงาลาลีโอ้โหนั่นโลวาจีงาลาอันนั้นวิสัยจะสุดโลวาอาจีงาวิสัยโลโดนาอาจีเนาะเล่นแบบวิสัยโมอาจีเนาะโยงาวิสัยโลวาเนี่ยเป็นเจ้าโลตีโลวาโลวาโมอาตีอาลีเนี่ยเป็นจูรีเนี่ยโลกายุจันนะโลโดนท้าวโล ทีนี้เรื่องของเส้นทางยังคู่มาเลยเนาะอาตันนี่ดีบังคุโลซะมียาจีมาเลยเนาะแล้วมียาจีเป็นนี่เลยส่วนเนาะมาทีนี้เรื่องของมีนี่กูมียาเลยลูกกูโกตรีพยายามเอาละทายาบีเดมันเดมันลูกงาบุมียาจูจีดูเรื่องเนี่ยเสวนาเรื่องชีวิตอาตันนี่ดีบังคุโลซะปริคารีตัวมิเซโร คุยอัตโนมัติสิ่งนี้กูมันดูเรื่องแต่ผมไม่ชิวเลยเดี๋ยวเรียกว่าเส้นได้ถ้าเราดูเราแค่ไม่รู้เช่นนั้นเราเรียกว่ามันยัง
ကိုယ့်ရဲ့အလုံးဆောင်ပစ္စည်းလေးတွေကိုသူများအလုံးဆောင်ဖို့အတွက်စိတ်ထဲကရည်ရွယ်တဲ့သဘောမရှိနိုင်ဘူးဆိုရင်ဒါတကယ်တရားကိုမေ့နေတယ်ဆိုတဲ့လက္ခဏာ။ဒီနေ့ဒီကရမှာဆိုတဲ့အတွေ့အကြုံနဲ့တွေ့ထားတယ်ဆိုရင်ကိုယ့်ရဲ့အလုံးဆောင်ပစ္စည်းလေးတွေရဲ့ပုံမှာဝင်တိုးတဲ့သဘောမရှိဘူး။ဝင်နိုင်နေမြနိုင်နေကိုယ်ကျန်ပြီးတော့တုံးနိုင်နေဟုတ်လား။အဲ့ဒါဆိုလို့ရှိရ
มันมีอะไรอ่ะมันได้ตีเลยตีเนี่ยเปลี่ยนอย่างตีอัตตินะดูแต่เราไม่รู้จะเรียกตีเรียกว่าสุนัขยาพิษยานั่นเองเอาล่ะเราได้เชื่อว่าดูข้าวเต็มนะอันนั้นก็เต็มนะวันนี้เราดีมีมันมีอะไรดีมีช่วยมันมีอะไรอ่ะพ่อเราสู้เราดูเป็นไม่รู้จบหรอถ้ามาเข้าหน้าเราตีจ้าเลยคุณเห็นไหมล่ะมันมีสิ่งที่ต้องเวร อาจารย์ก็จะเนี่ยทำไปอาจารย์ก็จะยังเนี่ยเจ็บไปส่วนใหญ่ไปอายุมากแล้วแต่นี่ก็อายุมากเพราะขนาดนี้เจ็บไปที่ใช่มาลงมาแล้วแต่เรื่องนี้ดูในนั้นเลยผมย้อนมาแต่จำเป็นยังไงมันยังต้องมาคล้องอยู่ส่วนใหญ่เลยไอ้ที่มาคล้องน่ะดูข่าวไปเขาบอกนะไอ้ที่มันยังเรื่องรู้กูมีอ่ะดูข่าวรู้กูมีอะไรเนี่ยไอ้ที่มันยังอายุหรือเป็นมีอ่ะรู้ดูไม่ยังมาคล้องเช่นอะไรอายุหรือเป็นคล้องรู้ดูไม่ยัง เออดูปุ๊บก็ไปบ้ามาไม่ใช่เพื่อนเนี่ยตู้ตะวันว่าได้ไหมตู้ชี้ชี้ได้ไหมเชื่อตัวนี่เลยนะบ่เออหลานรู้อันนั้นจ้าเอาล่ะเออวันนี้เราอันนี้สาวมีอะไรสิเด็กคนนี้อันนั้นจ้าบ่มีบุญสุนทรภัณฑ์นั่นจังว่าลูกมาตัวนี้ทีนี้เรียกว่าสุนทรภัณฑ์สิเออหลักขณะยี่ตัวมาบ่มีเนี่ยบ่ลูกอย่างเดียวทีนี้เรียกว่าสุนทรภัณฑ์ที่สอนจังบ่เป็นจ้าเป็น แต่ยังมีเรื่องมาตัวเราเนาะมันน่ารู้ดีก็ไม่ใช่จู่จี้รู้เองว่าอันนั้นเดียวมาจี้จี้เรื่องเดียร์ฮาวกูยาวมาเนาะที่สุดแล้วเรามาดูรายละเอียดกันเราดีดูรายละเอียดเช่นนี้เอาล่ะที่แต่ยังมีเรื่องมาตัวเราเนาะกูที่เดียวกูเส้นนั้นยังใช่ไหมจู่จี้รู้ไม่รู้สิ่งนั้นเนาะกูไม่รู้สิ่งนั้นเนาะกูไม่รู้สิ่งนั้นเลยในสัตว์ก็ได้ได้ก็ได้ยังมาเนาะมันได้ที่ไหนเนี่ยเนี่ยเพราะว่าเราจริงจังยังพี่ยามาส่งยามาส่งเลย ที่นี่เนี่ยผมทำมาอย่างจริงจังแต่ขนาดนี้แต่ขนาดนี้ปีสองนี้เนี่ยนิสัยเจ้าหนี้ยังน้อยกว่าอย่างจังขนาดนี้เจ้าผมต้องดีสิทุกตีตัวเนี่ยน้อยอะไรจะยังกูไปรู้วันนี้เนี่ยเราจะเนี่ยอะไรดีทำอยู่หรือส่วนไหนมั้งล่ะส่วนไหนที่เราจะดีอยู่ดีกูยังไม่เห็นสูบไปรู้ที่นี่เนี่ยกูจะทำไปรู้สิ่งไหนอะมาเข้าใจไหมเราเป็นคนกูชีวิต ตอนนี้ว่าเสร็จเรียบร้อยแล้วอาเดนีรีบูโลซาปริคาเรตวาบิเซโรนิสาเดียบิเซราติตาสตูบาติจดีอาเวโยอาตัมมุโลวาตันโตกาลังกรดิโตอาเมดันซีนาดีกันโตตุกดีปรายโนตรียาปนาดีกันอาเมโยอาตัมมุโลวาตันโตกาลังกรดิโต มันนั่นรู้ดีก็ไม่ได้บุษยาเด็กกูหาเลยอาเบยงอัตตังมุโลวาอาเบยงก็เจ้าอันนั้นไม่ใช่เวเนอัตตังมุโลวาตัวเวมุไม่ใช่เวเนตันโตเป็นนนทิยามาตีนิมิตีชัยเนกกาลังกรดิตีเนหูตุจุลเมฆวายเราสมเชิงสวยงามเลยตีเนียจิมสันยานุเมียวเนาะเป็นจริงจริงสยามเลยเราไม่ได้ ไอ้ยินสายมาเนี่ยคำยูมาที่ยินเดียกูตากูว่าสนามกูเสียงยังมุ่งยังไงเลยรู้สิเนี่ยที่ยินเดียกูยินสายได้คำอาเบยงอัตตังมุโลวาเจ้าเดชุระไม่ใช่ตัววิเดชุระไม่ใช่เนาะตันโตกาลังกรดิโตโนเดียจีจีเนเนยินยินเจเนียจีเจเนียชิเบดีจีตัวมีว่ายามุไม่รวยไม่ใช่เราจะไม่รู้สิว่าอีกอย่างใช่ไหมแต่เองว่าเราไปเอาเงินมาเรียนจีบว่ามาเรียน เส้นจีบอะไรแบบเดียวๆตีการที่จะมาเจ้าหน้าบีโร่ตรงๆเราดูเช้าๆเช้าๆเนี่ยตีย่าไม่สวยเนี่ยผมว่ามาที่เกี่ยวมีเนี่ยกูบอกรู้ไม่สวยไหนกูสวยเด็ดเด็ดแต่ชั่วนี่มาเราเส้นจีนั่นเลยเอาไม่เอาเลยไม่จูดันไหนเนี่ยเลยส่วนเทจันตัวตีจะเรามาตัวจะจูดันอะไรยังจีสิตีกันมาหนี้กูเอาไม่กูยังเอาจูดันหมดเลย ตีหัวเอาเนื้อหัวยาเอาจุดด้านในหัวปูบีโร่เข้ามาเอาล่ะแต่วันนี้เราไม่ได้บอกเราเลยเนี่ยสิ่งที่พวกเราจะเล่นกันในเรื่องแบบนี้เช่นว่าแต่ที่นี่เนี่ยหัวเอาเนื้อส่วนชั้นนั้นในที่เรื่อยๆที่ที่นี่เนี่ยหัวเองที่ที่ยามาตัวเนี่ยก็จะบีโร่กูว่าจวนเจ้าหัวเลี้ยงมาหัวชิมเองบ่เอาล่ะแล้วเราจวนเจ้าหัวเลี้ยงมาหัวชิมาได้เนี่ยตัวเนี่ยดูเรื่องกันมาตัวกูก็มองชิมเองได้เนี่ยบ่คุณเราเลยว่าเราอุจิโนบุรุษเจริญงานว่าเพียง ที่เจริญเนี่ยคัสเซนเซนเมนเนียจ้าเราอุจิโนโยนเนียจ้าว่าอะไรบ้างเหรอฮู้ล่ะที่เจริญเนี่ยเป็นดูเนียจ้าคัสเซนเซนเนียจ้าที่เจริญเนี่ยมีแต่ในนั้นเราคุยจีมา
ปิดตาตัวก็ตรีเลยไม่ได้อู้หุล่ะเอ๊ะไอ้หลุนนี่ยาก็มาปิดตัวซะแล้วตัวเนี่ยปฏิบัติไปแล้วบ่มาปฏิบัติบ่มาไม่ได้มาบ่มาไม่จ้วงเจียนบ่แล้วตัวเนี่ยด้้วยล่ะไปซะเองเบิกซะไปแล้วไกลด้วยมาไม่ได้หรอกเนี่ยอยู่สั่นจาอู้เน่ขวัญเนี่ยปิดตาแล้วอย่างนี้โหลจะมาอุตส่าห์ตะกะแล้วมาย้อนหน้าอะไรกูสิเนี่ยตีนเนี่ยกูไม่ปิดตัวมาเปลี่ยนสิงูมาไม่สิเว้ยเนี่ยตีนเนี่ยเนี่ยคัดซิ้งๆน่ะเดชะ
ตะเกณฑ์รู้นิพพานฌานน่ะกูญาติหมอปุญในนี้อธิอยู่ไม่ได้รู้สวยเลยว่าไปเนี่ยปุญญาญาติพี่น้องเตชะฌานน่ะกูญาติหมอไม่ได้รู้สวยเนี่ยอมตะสีนาฏิกะตองตอตุกติปรายะโนดุติยะญาติพวกมาเตชะบอกป้องเนี่ยเตพวกกูอยู่ไม่เอาล่ะดังนั้นเลยไปตามตรัสว่าโหลดีกว่าสงสัยได้คําว่าบวชกูก็เตชะบอกญาติมาเลยเนี่ย ว่าจะบวชกูก็เตชะบอกญาติมาหรือเปล่าว่าสรุปบวชเยอะกว่ามาแต่ละมารู้ปีนี้ก็ได้ว่าจะเป็นเตชะบุเอาล่ะเตชะบุอย่างบวชโซลันเนี่ยสิญญ์โนได้สิบวชตนาสุเรตรงดูได้มาอิจฉิเลยเอาล่ะไอ้บวชตนาရှိနေတယ်เนี่ยบวชก็ตบวชพี่ตบวชชะตะพี่รออย่างนี้มาทีเนี่ยมาบวชอย่างนี้ได้สรุปอัจฉะมา เบลุบัวกูย่ามาเลยสรุปว่าปูปิรสนาเรียนชื่อบัวย่าละจึงดูดูเนาะยุ่งเหยิงเนี่ยบัวกูย่าละแท้ก้องเหยิงเนี่ยบัวกูย่าละปูปิรมาบ่าวล่ะบัวนี่ก็แล้วไปบัวที่เนี่ยทุกข์ทิศาชิปิรเตียละมวยปิเตียละสรุปว่าดูแล้วก็นาเชียนนี่อ๋อนาถองตาละสรุปตีนี่จ้ะเนี่ยจ้าเลยจ้ะสรุปว่าทุกข์ทิศาเนี่ยตู่ต่อเลยเป็นไม่ดูเล่นชิปิญาณนี้ไม่ใช่หรอกใช่ ทุกข์สังวรทุกข์ทิศาเนี่ยรู้ว่าอยู่ทุกข์ทิศาไม่ตุ่นได้มั้ยทุกข์สังวรทุกข์ทิศาสรณะเอริทุกข์ทิศาก็ลุกออกตัวลุกได้ในอควรเยตุมาไม่ใช่ลุกในเนี่ยสวนตติเลยตุมาไม่ใช่รู้ว่าทุกข์ทิศาสรณะดีทุกข์ก็ลุกไม่ออกยุคตันได้มั้ยตุมาอควรเยที่ว่าใช่มั้ยสวนตติเลยที่ว่าใช่ตุ่นได้มั้ยล่ะไม่ตุ่นได้ถ้าอย่างบอกว่าอย่างอุเมย์ส่วนเองก้องเนี่ยบัวกูยาบ่อารมณ์เยจิเลย ไอ้ก้าวเนี่ยบัวกูย่างบ่ด้วยดีปรณานุปฏิกรรมฐานก็ตาวินอยู่เลยสรุปไอ้เนี่ยอยู่โจทาอะไรก็ปัญญาปัญญาเนาะเห็นป่ะเอ้ตาอย่างนี้โนเสรุญญ์อยู่จริงๆว่าไม่ดุไม่วีไม่จําไม่ลั่นเนี่ยจริงๆเลยเนี่ยชัดๆตาตาเตยอ่ะสรุปญ์อยู่จริงๆว่าเนาะไม่เนี่ยปัญญาเตยอยู่เตยอยู่ไม่อยากได้รู้สรุปดุริยะเนี่ยบัวมากองเนี่ยเตยบัวกูตรงนี้ชาเลย เราเรียนรู้เยอะตัวนะจู่ๆมันเรียนรู้เลยนะแสดงอยู่แค่มีเรื่องมาตั้งใจไหมเนาะอาบามาดาตราโหดาอาบามาดาตราโหดีเดี๋ยวเดี๋ยวนับไปเดี๋ยวจะเวนิกันเดี๋ยวจะให้ที่พ่อตาโตกันเลยบ่วยแต่เป็นมาบ้างอะไรเนี่ยมาเยอะเลยสิเนาะมีเรื่องตุยตันดามาอาบามาดาเดียร์ชีวิตเลยเนี่ยเตรียมวิสันนั่นเอาละเอาดุนียามาเลเวลที่หน้าไปเลย เพราะว่าหากจะมุ่งไปมหัศจรรย์เนี่ยมาหมดตัวอย่างเลยชีวิตนี้ก็เลยจะให้ที่อันนั้นเนี่ยขณะยังผมมาส่วนนั้นไม่บอกเลยสิ่งที่ว่าตัวเผชิญในนี้ไปบางครั้งก็เลยบอกว่ามาข้อมูลก็เกี่ยงช่วงชั้นในนี้ไปอะไรอยู่หรอเลี้ยงดูแต่ดูนี่ก็ทางการมาเรียนรู้สิ่งอันนั้นนี่ก็รู้สึกบริการตัวไม่เสียหรอกไม่ใช่เดี๋ยวนี้เสียงอันนี้น่าสะดุดบ้างที่จริงอันนั้นนี่ก็รู้สึก อันนี้อาจจะติดขัดอะไรก็ได้ก็ผมว่าไม่ใช่บริการนี้ก็ไม่ใช่หรอกแต่ถ้าเราสังเกตสิ่งนี้เนี่ยผมว่าเว้นดูเรื่องสุนันเนี่ยไม่ใช่นิสสัตย์เนี่ยพิเศษอะนิสสัตย์ก็นั่นก็สุดเลยบอกว่าอย่างลักษณะยึดตัวมาลุสุยานเนี่ยบอกว่าอย่างจังคันเนี่ยจังอามาเนี่ยตีเลยมีเนี่ยมีเนี่ยเลยเป็นตัวเลือกของผมจำไปแต่ดูเรื่องการนั้นเนี่ยจู่ๆมาอยู่ตะกูมีอยู่น้องบางไงเนาะแต่นอกจากนั้นอยู่กับบาลุสุโร อาเมโยอาตัมโมโลวาตันโตกาลังกรติโตปีละกอตุรวานุที่กันทารีริโกจุดดังปาริตุนุนีริโกนาเรชิโนติเนรุวาหูละอาเมโยอาตัมโมโลวาตันโตกาลังกรติโตเจ้าลังมุมิชิเวเนตุยมุมิชิเวเนติดีนีนีเมกาลังกรติเตยเนียวะริโกกุจวาริเมนะปีละบาลุอาเมดาสีนาจิเกตโตตุกติปรายโต ไม่เนี่ยปุญญาเดียร์ลูกเดียร์เนี่ยผมอยากได้รู้ส่วนยังดูดีอย่างเขาเนี่ยเดี๋ยวพ่อตุ้ดีจะร้องแสดงเองจู่ๆตัวเนี่ยโยโรมีอาแสดงเองแต่ละดีเนี่ยเขาเชื่อตีจริงเดียร์เนี่ยพัฒนาไปแล้วตุ้ยบีดาเรียกว่าเนี่ยสิ่งที่ชอบไปแล้วจะอะไรมาเนี่ยฮู้ล่ะแต่ละดีก็เลยเป็นเพราะว่าอย่างที่จีนเขาใส่ไปแล้วส่วนใหญ่เป็นที่เดียร์เนี่ยพัฒนาไปแล้วตัวเลเวลเดียร์เราพูดสิ่งนี้นะสุดท้ายอารมณ์ก็เลยเป็นการเสนอเสียงเ
Yo le mía de madre, porque en mi lo que son los chinos. Eso es lo que haga. A la casa, le dice a Yichi de Uma, te ve de vos, de Yichi de Protepiro, son mapo, causa no yo ven, ¿no? Luego hay en el área, eso le cae de ama. A Yagi Mohu, Yagi Mohu, Shiji Mohu. Hola, Kanagali, Tutuli, Nenegli, Nenyan Santa, con Yafanila. Te ha dicho con Yanem Yamiro, cada rabu de la silla, cuando más silla. ကောင်းတာတွေကိုလုပ်ဖြစ်ဖို့မြင်မြင်တဲ့ခြင်းကိုကျင့်သုံးနိုင်ဖို့ကြိုးစားရမယ်။လက်ရှိဇာတာအမရဏဝါမဖြစ်လာခြင်းတည်းတည်းတရားပေါင်းပစ္စည်းရတဲ့ဒါဆောင်ရွက်လို့မရဘူး။အဲ့ဒီအချက်တွေကိုနားလည်ဖို့ပြီးတော့တည်တည်ရဖို့စဉ်းစားရမယ်။စဉ်းစားတဲ့နေရာမှာပြောဆိုပြရတာဘယ်တိုင်းတာတော့ဒီစဉ်းစားသိချင်တာလည်းတော့ဟောရဟန်းတော်ချောက်ပါ့ဘုမယံနော်။ဒီတနည်းနဲ့တည်းရဲ့ဟုတ်လားပြီးတော